สวัสดีค่ะ มาพบมาพ้อกันอีกแล้วค่ะ กับช่องเมนี่แชนแนลคือเก่าเนาะจ้าเนาะ มื้อนี้เปิดคลิปขึ้นมานะคะ เมนี่สิพาพ่อแม่พี่น้องมาเฮ็ดแกงหน่อไม้ส้มใส่ไก่ค่ะ แกงหน่อไม้ส้มใส่ไก่ บางคนนะคะ ก็สิเฮ็ดบ่เป็นเนาะค่ะเนาะ เมนี่ก็แนะนำนะคะ เมนี่ก็สิเอาสูตรของเมนี่ที่เฮ็ดกินอยู่ซุมื้ออะค่ะ มาบอกคนที่เฮ็ดบ่เป็นเด้อค่ะ แต่ว่าบางจังหวัด บางคนอีสานคือกัน แต่ว่าเพิ่นก็บ่ได้เฮ็ดคือกันเด้อค่ะ แต่ว่าเมนี่ผู้ใดสิอยากกินสูตรแบบเมนี่ก็นี่ล่ะค่ะ เครื่องปรุงก็มีเท่านี้ล่ะค่ะ มีไก่นะคะ มีไก่ ไก่หยังก็ได้ค่ะ ไก่บ้าน ไก่เหนียว ไก่พันธุ์ แต่อันนี้เมนี่เลือกเป็นไก่ไข่นะคะ ทุกคนค่ะ ไก่ไข่นะคะ นี่เลยนะคะ แล้วก็หน่อไม้ส้มขาวๆ อวบๆ เนาะค่ะเนาะ แล้วก็อยู่ในนี่ก็สิมีตำพริกนะคะ พริกสดกับหัวหอมค่ะ แล้วก็ตะไคร้เมนี่ก็สิทุบเอาเนาะค่ะ แกงหน่อไม้ส้มเมนี่สิบ่เฮ็ดเผ็ดเนาะค่ะเนาะ เพราะว่าหน่อไม้ส้มมันสิมีความออกร้อนน่ะนะพี่น้องจ๋า แล้วก็มีข่านะคะ ใส่ก็ได้ บ่ใส่ก็ได้ ใบมะกรูดก็คือกันค่ะ ใส่ก็ได้ บ่ใส่ก็ได้เนาะค่ะเนาะ คันบ่มีก็บ่ใส่พี่น้องจ๋า อย่าไปซีเรียสมันนะคะ มันบ่มีสูตรตายตัวดอกค่ะ แล้วก็พริกคือกันค่ะ ลูกโดดคือกันค่ะ แบบบักพริกอ่อนค่ะ มันบ่เผ็ดแฮงก็สิใส่นะคะ แล้วก็มีผักอีตู่ค่ะ ผักอีตู่นี่สิใส่หลายแหน่ เพราะว่าหยัง เพราะว่าเมนี่มักค่ะ แล้วก็อยู่สวนมันหลายค่ะ ก็เลยต้องใส่หลาย ถ้าปกติแล้วคันเฮามีหน่อยก็ใส่หน่อยเนาะค่ะ พอกินหอมเนาะค่ะเนาะ บัดนี้ก็ไปเฮ็ดกันเลยค่ะพี่น้องจ๋า ผู้ใดสนใจก็สิเอานำสูตรของเมนี่ไปเฮ็ดกินเฮ็ดอยากก็ได้เด้อ เลยค่ะ เอาหม้อมาตั้งนะคะ ของนี่นะคะ สูตรเมนี่เด้อค่ะ บ่ได้คือผู้อื่น แล้วแต่ไผสิเฮ็ดจั่งใดก็เทไก่ลงไปค่ะพี่น้องค่ะ เทไก่ลงไป แล้วก็หน่อไม้ส้มลงไปค่ะพี่น้อง แล้วก็พริกนะคะ พริกที่ตำไว้ แล้วก็คั่วเลยค่ะ เปิดไฟคั่วแบบนี้ไปเลยค่ะ เดี๋ยวน้ำไก่น้ำหน่อไม้อิหยังมันสิออก น้ำนัวไก่น้ำหยังสิหอมเลยค่ะ คั่วนะคะ แล้วก็ใส่ข่าลงไป เอาตามไป คั่วพุ้นละค่ะ คั่วให้มันสุกพุ้นละ ค่ะ คั่วได้ที่แล้ว เราก็หยอดน้ำลงไปจ้ะพี่น้องจ้ะ เอามักน้ำส่ำใดก็เอาส่ำนั้นจ้ะ สุกแล้วเห็นบ่ ไก่สุกแล้ว แล้วก็ปรุงเลยค่ะ ตามใจชอบเลยบัดนี้ ผงชูรสนะคะ แล้วแต่ใส่หลายมักหลาย ใส่หน่อยแซ่บหน่อย น้ำปลา กะเอาโลดพี่น้อง เมนี่นะคะ แกงหน่อไม้ส้มเมนี่สิบ่ใส่ปลาแดกนะคะทุกคน อันนี้ไอ้หน่อไม้ส้มสิมีรสชาติเค็มจักหน่อยนะคะเนาะ จากเมนี่ซิมเบิ่งเนาะค่ะเนาะ ก็เลยบ่ได้ใส่เกลือ เมนี่สิใส่น้ำปลา ผงชูรส ปกติก็ใส่เกลือนะคะ แล้วก็บ่ใส่ปลาร้านะคะ แล้วแต่ผู้มักเนาะจ้ะเนาะ แต่ว่าเมนี่ตั้งแต่พ่อแต่แม่นะคะ เพิ่นเฮ็ดให้กิน เพิ่นบ่ใส่ เพิ่นว่ามันบ่เข้ากันค่ะ กับหน่อไม้ส้มเนาะค่ะเนาะ ปลาแดก เพิ่นเว้าแบบนี้เนาะพี่น้อง เมนี่ก็บ่รู้คือกัน แต่ว่าเมนี่ลองเฮ็ดเบิ่งแล้วค่ะ ใส่ปลาแดกกับอันบ่ใส่ปลาแดก รู้สึกว่าบ่ใส่สิแซ่บกว่าค่ะพี่น้อง อันนี้ก็แล้วแต่ผู้ใดมักบ่มักเด้อจ้ะ บ่ได้บังคับกัน นี่นะคะ บัดนี้เฮาก็ตั้งหม้อได้ที่แล้วค่ะ เฮาก็ใส่ใบมะกรูด ขยำขยำกับบักพริกนะคะ ลงไป โยกเยกโยกเยกเลยเด้อค่ะ บักพริกอ่อนค่ะ เพราะอันนั้นมันก็เยกแป๊บเดียวอะค่ะ มันก็สุก พริกลงไปค่ะพี่น้องค่ะ แป๊บ ใส่ผักอีตู่เฮาเลย ถิ่มลงไปพี่น้องจ้า ถิ่มลงไปโลดค่ะ ปึ๊บ แล้ว ซิมเบิ่ง ซิมเบิ่งแหละ ขาดอีหยังอีหยัง แต่ว่าอันนี้พอดีแล้วเด้อค่ะเด้อ เสร็จเรียบร้อยจ้า ไปกินพร้อมกินจ้า สวัสดีเป็นทางการจ้า มาเด้อค่ะ แล้วละบาดนี้ มากินนำกันค่ะ แซ่บๆ นำกันจ้าพี่น้องจ้า แกงหน่อไม้ส้มใส่ไก่ค่ะพี่น้องค่ะ แล้วก็มีไข่ต้มยางมะตูมนะคะ ใส่อันน้ำปลาพี่น้องจ้า มาค่ะ จั่งใดก็ก่อนสิไปกินก็ฝากกดไลค์กดแชร์กดกระดิ่งให้แม่นีแหน่เด้อค่ะพี่น้องค่ะ แล้วก็ฝากไปเบิ่งคลิปเก่าๆ ให้แม่นีแหน่เด้อค่ะ ขอบคุณหลายๆ ค่ะ มาค่ะ ข้าวแซ่บๆ ข้าวเหนียวคือเก่าค่ะพี่น้อง ฮ้อน มาค่ะ พ้อกันแป๊บเดียวเนาะค่ะเนาะ เพราะว่ามันมีวิธีเฮ็ดอันพร้อมหั้นนะ มันก็สิยาวโพดเนาะค่ะเนาะ แซ่บ แกงหน่อไม้ส้มนะคะ ถ้าหน่อไม้ส้มแซ่บ แซ่บเลยค่ะ ถ้าหน่อไม้ส้มบ่แซ่บก็สิไปอาลาดอาลาดเลยพี่น้องเอ้ย สูตรอาหารบางสูตร สูตรอาหารบ่มีสูตรตายตัวพี่น้อง บางสิ่งบางอย่างก็แค่เป็นแนวทางเนาะค่ะเนาะ แนวทางเฮ็ดว่า เออ แบบนี้แบบนี้ แต่รสชาติอีหยังเฮาก็ไปปรุงเอา ปรุงถืกปากเฮาหั่นล่ะ แบบ แม่นีเน้นหน่อไม้ส้มพี่น้อง มักหน่อไม้ส้ม จ้ะ แซ่บพี่น้องจ้า ผักกระถินมีแต่ยอดอวบๆ สิมีไก่ในช่องฟรีซพี่น้องจ้า เพราะว่าแม่นีออกไปไสบ่ได้ รื้อตู้หาแนวกินในตู้เย็นนะพี่น้องเอ้ย อดเอานะจ๊ะเนาะ เดี๋ยวมันก็ผ่านไปเนาะพี่น้องเนาะ สิบ่ได้กินแต่หน่อไม้ส้มเนาะพี่น้อง แกงหน่อไม้ส้ม ซุปหน่อไม้ส้ม ก็ไปซื้อได้อยู่ค่ะ บ่แม่นไปซื้อได้ ฝากเพิ่นซื้อ ให้เพิ่นซื้อให้ข้างบ้าน แต่ว่าก็ใส่เพิ่นหลายก็เกรงใจเพิ่นอยู่เด้พี่น้อง ถ้าบ่จำเป็นอีหลีเฮาก็บ่อันนั้นเนาะ มีหยังก็กินล่ะ กินแต่น้ำกับหน่อไม้ส้ม เบิ่งพี่น้อง แซ่บ ลองเอาสูตรแม่นี่ไปเฮ็ดเบิ่งเด้อค่ะ เพราะว่าถ้าเฮาขั่วหน่อไม้ส้มกับอันนั้นซะก่อนมันสิหอม บ่คือเฮาเอาน้ำใส่ก่อนเด้ สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ มันสิยาวโพด ขอบคุณหลายๆ ค่ะ บ๊ายบาย